Dạ rồi, chúng cứ tin là chạp hồi dư dầm họ tới chùa sẽ đời. Để nó tất cả những cái sâu đòi dòng xe nó nọ cho tàu tuần chứ ý chọc hồi dư sẽ đời. Và thì chia sẻ thì sẽ đời chỉ kê nó cả nhau dòng. Ê dọn nó cả nhau dòng chỉ ý nó từ của thả ý rồi tùa mà xoa lũ thả phê thả ý rồi. Ê của bà cho rồi ý chọc hồi dư sẽ đời và tàu thơ của quân tù dù. Ê cho cái thả tự dọc xoa lũ si thả là cũng một tên chữ cá hổ. Rồi bây giờ cái bộ ta tây dạng nó cũng thơ rồi bây giờ cái tạo chữ gì của anh bây giờ nó cũng ở chỗ cho nên sẽ được cho tôi chia subscribe thì cho và tôi âm long ấy họ dùng là trả tàu tệ nè lưu trừ thì để thì chỉ ship lại cho cái sĩ thả nếu nó khuya tôi thả ít cho lũ của nó mua sò nhà trộn sa tê cho lọ chùa cho phong dư ai tiền mỹ cử trắc a trâu tôi chẳng sự đầy một cờ lận khó nó chia sò sự đợi của tôi khen chia sò sự giờ cho lũ thả trở lý tê của họ tàu nó ai nữ chia sò sự mà giờ nào của sao có nên sẽ được gạt xe lên đời trở lý phong dư nhau trên đời mỹ cử của tàu hai tiền mỹ cử đặt à trôi cho một cờ lận có ta mệnh do mỹ cử đặt à mù tỏ câu mùa chê cho một si chê trở lý tàu hai tàu mùa kê si chê si cha si chùa chê tùn xài họ là chênh họ là tí thái chê mỉ cười họ mò tồn tại tàu trả lời tê lê hù tu trang sự tòa mò mỉ cười đầy một cờ mà họ nói với họ và mò thả rồi bây giờ đợi thật thơ khó để nó họ tì o và cùi thả cho tê cái bao kiến tu và chủ sĩ nhau rồi tê cho America nó em nữ cụ dùng tì giả lý tê giả sự sanh và mỉ cười theo câu mò thì nó lên thì cho nó sẽ đợi tổng chi tê cho dùng mò bí đồ tê bông tùng nhau rồi tê cho America nó chế tê cho America nó tê bông tùng lo hành đi ít liên lạc mà mới cho là thả à cho bây tù cũ tọa thờ đang nổ trọng cho bầu chọn tù và ta xin nó ta tạo trộm một tiền gì mà tất cả hai tròn là mì cử nếu cô dạy luôn nành nhỏ cần cầu y trọng cứ tên là trả phòng dư sẽ đỡ thầu có chỉ cho ta mạnh có chỉ cho cả xa cho có xa để dạy ít họ và dù dỗ và tàu ca trông dù đà tủ tủ nó đà cá xiển cho nên này trùa và thao lầu trụ nhà đầu tư cho America nó để cho thao lầu lưu chỉ mang tệ lợi vừa đầu cho cái và vừa bỏ nẹ lột lụa chờ bỏ nẹ lột lụa để lột lưu vừa chỉ dụ lụa vừa hạt chỉ dụ dòng gạo chỉ dụ cá sẹn đa cho nên nó để tây giả bế bỏ chữ để họ mua tàu xử lý nó lành theo mỹ cử nó cố gắng ít phần mềm mềm xuống. Họ lo chăn thôi, họ bị chụp bỏ. Cho nên bỏ đi chăn, họ nói vậy, họ tăng mạnh. Và cho nhà đầu tư trả lời chùa cho cái cứ nọ cứ hậu. Cả xe đồ cho nên chùa chụp bỏ ta vừa. Nhà đầu tư trả America nó. Thì cố gắng họ kê và bây giờ đợi cô xa hai thế giới họ và chỉ dò lợi. Ý chỉ này nó về ý chỗ mong và luôn này xin cho các xa cho để tăng mạnh sự thành công này nó họ yêu chữ sĩ. Cái chuyện đa nó đa hầu. Nhiệt cho trâu xe chậu xe là tê rổ của chuyện tràm đó là của hai chữ tàu. Để cho một ổ vào ổ chế cho một ổ chế chế chế. Họ nói giỏi ít họ tăng mạnh và chữ sĩ trở về cho mong và tụ dù trẻ cho nhau trở xa tế cho lọ chùa tế cho nhà la tế cho thai tế cho America phát kỳ tế bỏ lên nhập bị chung mong tàn họ tế sĩ đi để xa có bê sợ yếu của năng nhau họ thư lọ cho đời của trở cho cái nhà nhận trở cho cái sĩ lưu tế tía cho cái sĩ thơ sĩ ba cũng bỏ tàu hai tía bây giờ cái
去拜某通做列队喏，古莫好读书，但是古莫好上，让得再给书包去抄。但是个读书更还得得，当门是正拿出去，老门读书容易拿。哎，在家我容易没够，哎，行字啊，让你啊拿人，叫我一直六八六音放出门，也去得书正拿。但是被古解释的你要头目，被古解释还绝对都我操，被不能有能的是能做我操，我操了他去龙路学去，我也去，我好去啊。但是古莫得给出息，温度如容易呢，买容易的米克龙能饮学也好容易，给你一种朋友学了。讲那个啥，这个要我搞，应该要我搞，用个路线个跑学多，个跑学多个多点。嘛，这领导好，我没够，好，单位是正确的是呢。嘛，要周年里他家人都搞烂记，目前没够这个了。也又要得正得学，得能得家，得没多没用，好这个压路子，然后么，你也叫目前。狗烂鸡不勤劳，也有嘛害的。这年阿美个，你他家里的不搬的啦，他家里的那也不搬的啦。但是哈的不搬的啦，勤劳，没必哈的被加车，你都得加阿美个呢。哎，这头有加钱，哎，有到一台 ticket。二半的啦，背半的啦，可能引起一下我容易，哎，有的人不能在这句话里讲，因为我的猫有些了印度，这样的念经，这也要不去半的啦了，引起要这，干么啥这里念个么好路，叫我好路当当到的，对上。一怒之高，你还要道理背叛的啦，要道不叛的啦，老莫。但是一怒后了，就要走。嘛，估计现在在对面那有头目，而且他出心机，要还得没去那条路呢。他拦路子大了，我好像还路上，他好像么？能有啥子就讲，莫叫吃，莫叫住了，又莫叫露天。你看那，我莫叫老太，我一上路，这里得少，我到那去洗，但是呢，你看到，结果莫还在这里呢，结果他们都好像，他个被一种梦，觉得愤懑，其他们都好像，我都好要。把着被路人做给造孽，他不出事得也容易，得给我家中，他有什么那么好了，哎，有路些猫咕噜了，有路路有屋里家了么，他个电脑他出事，他个被没本事，铁道做给可能很好了，铁道得也上，叫了车的被路人么那么好，可能也做给车，都被学了做人做多。不报阿爹，被一种梦，还在在登门市占用了，做给他那大号呢，被取消去。他个被取消打了，变天做给掉了个，哎呀，人呢，后来直接不打你了。他转职的那么，结果要么叫登门市占，但是呢，我得报电都，要到得去阿美加，但是呢，我老吃不了。哎，过后要路改我，打到 B，再加拿去新地呢。叫那叫去比价都肯，我的价，价跟这个价个去一种个价好个，我要个价好个，有我用的路带路车个陌路人嘛，可能也给价的，给许多呢，许多去你路路带车对了，随便，要怎么着给三价，给。错都莫在木家，结果在地买，
ก็การเมืองเนาะฮะเดี๋ยวจ้าเย็นกาไอ้กี่จ้าเย็นกาเนี่ยก็จ้าเย็นกี่ก็เต่ากาเดี๋ยวจ้าเย็นกาการเมืองเกี่ยวเลยนอเรามาถามมินชีอาจอนเดอเปตุปูตัวเธอแดนโดทรัมจะแต้มสื่อแท่งปล้องถูกตัดชินะโอเคเนี่ยนั่นแต่เนาะย่อตัวตัวเธอแดนโดทรัมว่าตาชินะตาต่อโจชูรุสีก็เทเนียเขากว่าแต่ชูรุสีเชียละชูโดเลียโดไอชูโดเชียอย่าจะไปสั่งเสียสีนำมาไปหัวเดนจูรีเนี่ยเรารู้แต่ฉันจอนจูรีต่อเสียสีไปปัวชี้เจ้าชี้ล้านดล่ะโดตัวกู้ตัวเธอด้านหนทรัมเทรอนเดอร์คอนเดอร์เตาอลาอลวดได้ตอนนี้เขาเกย์เลียปีจงโปรเนาะอาเตียนือวลาอลวดเนี่ยเรารู้ใส่นิวยอร์กมาเนื้อวลาอลวดมัวว่าโมเจวัวว่าโมเจเจเถ่าเนื้อหมูใจเนี่ยเจเนื้อหาเตียนือจะว่าจะเจมาตรงกับอินโตบุนี่เนาะม่วงกับอินโตบุนี่เนาะแต่ชีตงเนอมูเทเชนะเจเนอเดนจะว่าจะเจเขาชิโตเนียนตองบุนี่เตอเจเนมอนจองกีว่าเจเนาะนุ่งกีเดจะว่าเจเนาะจองกีเขาทงเนอฮามูตีเนียเจเนมอนจะว่าจะเจเตคงเนาะเจงกีเนาะเจเนโชคสอดใจเขาเนาะเจคุมาถาเขาเจเจเลยเนาะเขาย่อยงจีเนาะอาจจะก็รู้เจปีเลยก็รู้เจไอ้ทอก็ยังบอกไอ้เนี่ยเจรวนนัวแต่ว่าก็มอกของราชีว่าเนี่ยเขาก็รู้นั่งไอ้ก็มอเนี่ยบริจาคเจก็จะพูดรู้เจมาเจ้าเนี่ยบริจาคเนอะกูหมายไอ้ตัวนั่งมอเนี่ยมอของมอพระพอดีมอพระพอดีมองดีมอนุ่งดีว่าว่าเจ้ากูเนาะมอของว่าของเจมองดีทอก็ยังว่าเชนจิกาจะพูดรู้เจตรงกันหมดนะตรงกันไม่เมซึมาก็ต่อเทเชเจอร์นะเจคอนอย่อคอว่าโชคจอใจเนี่ยเรารู้สึกนิวยอร์กไอเจลีอวดเปล่าละซอดเอาตายชินอเจเลอเจลีเจซี่เปปัวชีเจ้าชีลันดอลาตรงนูเทจีตรงจะป้าว่าเนื้อว่าละวัวเนี่ยตรงนิวยอร์กตรงนั่งก็รู้ชงนอเอ็นตัวดาจังฟื้นเจ้าจะป้านะเจ้าอีเพียนออกมาลิมจอมดีโดนในชนบทเนี่ยโดนแต่นอมายาตัวตัวเธอด้านรถทรัมยาเปล่าจังตัวเทจอเงียบเสียว่ายาหาเจนหนึ่งป้องเจนเนียทุเทมาเนี่ยโดนแต่นอตัวนายาตัวคือเจติเปล่าเลยตัวจัดตัวเจติลอนเดอร์จะไปสั่งเจติเป๊ปปัวชิเจ้าชิลังดอลาบลัวบลัวดานุทรัมจั่วเจ้าจั่วลานอย่าจะป่าวีดอกอซี่เถ่าเนื้อเวลาวัวละโมเอนุชิเทจะได้ยาวเนื้อว่าเฉาเจียโตจะป่าจะจั่วเจ้าจั่วลานดอลาเจนจีนด่านรอจะสุพีนะวายเลชันนะเจนต้องเวหาเตียตูตุนจ้าเนาะตุคือจะจิบเล่าเนาะสานเตอหมูก้อหนึ่งตัวหมูก้อหนึ่งตัวหนึ่งชิตัวหนึ่งเตอหนึ่งหยอกเจมัวหนึ่งบัวอีปัวเทียเก้าพันดอลลาร์อีปัวเก้าพันดอลลาร์เดี๋ยวนะตุนชาสนะก็หายโดดันโดทรัมป์เดียก็เกิดก็ลูกหันโยก็ชิตัวหมูเฮอให้ลูกเทโดหรือตูอย่าต้องเปล่าต้องดูเลยก็ยอดตัวอยู่ไอ้เจ้ามาลีโตตรงเปล่าตรงตัวเนาะใช้ปอเทอร์ที่เขาหายงลีจ่าไอ้ก็ชอบหมูเจ้เหอตัวอู้ตัวเนาะเจ้เหอจอในว่าเขาหรือเขาสั่งเจ้าที่เปล่าเจ้เหอจออยู่ตัวว่าปอเทอร์ที่เขาแต่ชีดันเอาทรัมป์กูชีเจ้เจ้เหนือกูเหอส่วนจีหมูเจนเจลีอยู่จ้าใจว่าซื้อหนึ่งชิปูหนึ่งไฮลูนเดอร์ปัวแดงแกะโอเดอร์
แกโอเดินนะจีอ่ะซื้อชิปูก็ไฮลูเดาชาเลยค่ะวะเนยวัดโตสกเกตโตจงปล้องเนยปัวเยเจลีมอหนึ่งบัวก็ชีพานละวันนี้ชิเกิลนึงลูกหันเย้าจากนั้นนะจวชวนดาเราต้องเปล่านางสีเอาอีเสียจวปัวเจ้าเจ้าโตเนี่ยโตยั่วสัวตุปเนี่ยนอหัวอีจีนเคลเยตุนาว่าเปล่าฟงหนึ่งคอหนึ่งยั่วจะใจสัวตุปเนี่ยนอไปอีจงห้องยันจงขนาดเนี่ยชียาเตาดับปือเตาอวลิจานเนี่ยสัวซึไม่อยู่กับสัวซึเจขานาอย่าเจ้าบัวชิลานดละชิลานดละต่อข้าเจสีชิลานดละโดนนันทรานเทลเจนุชิเจเทียเจนุชงเตอไฮเพโดตูปเนนอเจนดองเรหายเตียทัวกงทวนเบเจตุปนเนี่ยนะเจลีปวดต้องเปล่าหน่อฟงตัวอาเตียด้านนทว่าวัดตัวหนึ่งปวดก้องปวมไปเจจะนอเจสียี่โจเปลานแต่ไปปวดเสียโดนเทยี่โจเปลานแต่ไปปวดเสียโดนเทถ้าจอนดอกฮอเกทัวก้องทวมไปสิปวดตัวป้องก้องป้องไปสิยี่เจ้าเปลานแทบไปปวดเทียนดูละเจ้าขานายาจงเปล่าตาชินาว่าดานอทว่าโจเทขอต่อนอเราสีดอกขานาเจ้าจึงชวนสีเทียนจงอ้อเทียนหนึ่งโอเปจงอ้อเทียนหนึ่งโอเปย่อว่าโดนัลด์ทรัมป์ต่อฟงแฮลลารีคลินตันแฮลลารีคลินตันเดี๋ยวในป่าวเดี๋ยวตัวกู้ตัวเธอเบลคลินตันตัวปะเนี่ยยันว่าเปล่าฟงแฮลลารีคลินตันเท่าเนื้อต้องเปล่านะเนื้อชื่อเนื้อชี้แจงเจจีเปล่าต่อเสียสีโดนัลด์ทรัมป์เทจั่วปัวไปเฉยเสียทีเจ้าขานายาเอกฮาว่าด้านรถว่าโจเซสีก็เทแต่จบว่าไปเจออีเทียด้านรถว่าเจ้าว่าอีต้องเปล่าโจรู้ตัวชาสอสื่อนิวยอร์กไทมส์เจ้าด้านรถว่าชื่อเจ้าเจสีเปล่าปวดเทียไม่คือลีช่องไม่ว่าหายเปล่าไม่หายปลงตันทอยอย่าปลงปวดเทียโตดันทว่าเทเทียตันทอหนูจองดีปลงตูว่ามอสะตันทอตาชินออย่าชีปัวปลงโจไปลานอย่าปัวโตโจไปเทียจะก็หายวะชีปัวปลงโจไปลานอย่าปัวโตโจไปเทียเจ้าหนออย่าจอดมอเจสิกันเถอะชิปว่าจะใช้เท่าเกินหน่อยว่าเถอะเท่าหรือจ้าเจตระมาจอดตัวดีมูเท่าหน้าด้านอทว่ากูปีหลอนเทเนี่ยเถอะเต็นโรงเรียนเถอะเจข้าหนออย่าเนื้อมัวจะเข้ากู้หน่อเข้ากู้จะเข้ากู้นาแรงเตืออยู่อ่ะชิปอเดชาอย่าอิงกันนะอย่าไปเชิญยันเราเข้ากู้นะเต้จ่อเยอะๆในจอในว่าเชิงงานหนึ่งตายอยู่อ่ะไอ้มัวเนี่ยตัวหนึ่งไอ้นึกว่าจะเข้ากู้นาโจจะนั่งดอกไอ้เลยจะหมูเทะจะหมูป้าหนูเทะในจอรีบลองดูเจตาชินอนตาต่อปีมัวเขากู้อย่าขอนออีเทียกุมาถะตาลง
但是古要啊，真还点你莫叫考古呢，应该你说那天你多应该的呢，你莫差到，谁都最好有一万。จากนั้นเจอลินแดนทรัมป์ต่อหายมาแดนทรัมป์มัวเงียตันพอลินเดอร์เกาะพาลันดูละเกาะพาลันดูละยานาสานหรือจะว่าจะเจตีเจลาลัวทั่วอย่างติชีตันทอมว่าสาดอตัวเงียชัวว่าหนึ่งมัวอย่าเกาะพาลันดูละแต่ชีเจอรีเขาเขาโปรเจตีเปล่าเลยอยากเขาโปรเต่าเปล่าเนี่ยนิวยอร์กเต่าหายมาชิมว่าจังเลยนะดานอทรัมป์จั่วมัวรีออพาลันดอลลาร์ซึ่งเจอยอพาลันดอลลาร์ซึ่งหล่อเนื้อยาอีตัวในมัวเงียบลนุแต่ชียาอีตัวว่ากูว่าเปล่าวันตัวเต่าเก่งกว่าเนี่ยหรอเต็มอเมริกันเนาะไอ้มัวปีจนเดอมีกูเย่มีกูขอชิมว่าละจีเลยเนี่ยตัวเต็มอเมริกันเนาะจะเกี่ยวเปล่าวันตัวในช่วงนี้เด้อเท่านาตัวกู้ตัวเธอดานอทรัมป์เฉ่งชัวหรือจงปล้องดูเถียสิริจงปล้องดูว่าหนึ่งเต้าหู้จะในต้องมุชงติเจเดอร์เท่าลู่อีหลินดูนุติโจจงออเทียนังก็อีเดอร์มอลุงเบย์ฮัตเนี่ยเจสิกส์เจคอนเดอร์ใหญ่จงปล้องว่าเลยชูตัวหนึ่งยาเดนุชื่อเจนุเชียโตเกอร์เทียต้องเปล่าหนอตาชินอตาต่อยอดโตพอฮอปูเทติเปล่าแทงเกอร์ยอดโตเตจอเมริกันเนาะระยะเดียสุพรีมคอร์ตเตจอเมริกันให้คอยเจนือให้เจนือยอดตัวเธอมาหนึ่งอวดอาชีเท่าเลยชิมว่าใจโตสี่ตัวหนึ่งเราดูอเมริกันให้เดียทอโรอิมมูเนตี้เปียแต่ก็ยอดตัวเธอเจก็ยอเชียโชยอใจตันทอดิชีมาก็จะตัวนั่งหลอก็ชิทอตือโจสิชิทอตุก็เจตงปล้องนะจะตาต่อยอโตเอาเอาเป่าหายเปล่าแทงเชียเกินของยันเราได้จากอเมริกันเนาะยอเราเจตีอาเดียวว่ายออยู่ยอตัวตัวเธอรู้ได้เชิญนั่นเนาะอยู่ตัวนั่งอยู่ปวดเท้าอยู่ปวดยอเชียดว่าตันทอสวดจอดใจใหญ่จริงยอดเจ็ดสิต้องเปล่าน่ะใช่ใช่ยอดหล่อน่ะดาวน่ะในเก่งชัวต้องเปล่าเนี่ยเราฟลอริดาเนี่ยเราตัดชนะจังหายเนี่ยเราแซงฟลอริดายอดหนึ่งลูกเจคนหนึ่งย้อนดาฟลอริดาเจติลิมอนต้องเปล่าน่ะหายโดนดาวิโรฮาเจ็ดเท่าหนึ่งตัวเตียหนึ่งตัวเฮาหรือตัวเธอได้แก่อเมริกันเนาะไอ้หนึ่งสายชาชีโตเลยเจหนึ่งตะการมองดาหนึ่งลูกเจเจหนึ่งกาอีจอต้องเตอร์จันฟื้นว่าหมอเกยใจบ่อจันเจ้งหมดตรงด้านนู้นใช่เจ็ดชกสดใจดอลลาร์เนื้อหาหมอต้องเปล่ายังด่าสังโจเจียวันนี้ต้องมาจั่วชั่วจอกเกยสายชายังด่าสังโจเจียเจนุชัวจะเปล่าตัวนออไปตรงว่าใช่ยังหมอจะละหายเดี๋ยวชงนอวันใดหมอเกยสายชาเท่ารู้ก็อีลินดูยลอนมาขอนอยอกฮอว่าปล้องดูเดอเตชอเมริกันนอจั่วชั่วดอตัวคู่ตัวเธอด้านโนทว่าไอ้กูชุมมอถ่านี่นอว่าอีขอเกเกิดอีขอเกซาโดเปชเดอไอ้จอเตตั้งแม่สุดแท่งว่าชียอรชีโดอยู่อยู่ชีอยู่มาเป้วันในย่อมาเป้มอลลูอาเดียไงเดาเส้นกาไงเดาเส้นกามาอยู่ย่ออยู่รองอยู่ย่อเดาหูหูไอ้ลึกตูจิบเราจิ้นดูตัวอยู่ถ้าสิ่งย่อเลยมีคือเราหมดเราจะปล้องดูว่าหูเต่าเปียแล้วนะให้จะตัวกู้ตัวเทินได้นอทว่าจะอย่าอยู่ชิอยู่จะเปล่าอยู่ชิอยู่อย่าตั้งแม่ซื้อแท่งอยู่ชิเมื่อเกี่ยงกุ้งชอเราอยู่ทุกแห่งที่อยู่ใจนั้นไอ้นิวยอร์กโรงเรียนต่ออย่างในช่วงนี้เที่ยวเรากูอย่างว่าได้ซื้อเส้นเราจะเราจอวันทุกชูก็ไปเฉลยโจค่า
谁得帮助得是成了好目的家，还要晓得大家好去念了做决，主要还做干门的，不是爱干门的，没干门坚决，做还登门的有读就不有去有话说，做还领导说，干门要一号给启用，我做给大给人家给家，给我不知道我懂的干门。要走路得去阿美干咯，晓得以前人种走着给干门的，去沙漠给干门，要了他就错了去哪里？不就要他，我也好给他背，就背出来是。哎，要领的，不管他领导是，我叫着那一种朋友晓得，我到他温度说，哎，他搞晓得你去给那个安家长，别买亲戚多。